বেটা বেটা বড় হারামি রে বা। আমারে দিয়া খালি কাম করার কিছু নেই। যাই হোক, ইটা আল্লাহর কাম, নেকি অইবো রে বা, তা কুন্তা না। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তে বুঝছো নি? জি ভাই। চাউল দিলে অইবো না? ইনশাআল্লাহ অইবো। উঠি যাইতে কেনে? যা, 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 যা। যা। আল্লাহ, আল্লাহ, যা, বেটা, বারো, আমার বাড়ি থাকি বারো। যা। চাও চাইন বা, আইন না মানুষ, আর জাগাতে মাদ্রাসার নামে খালি লুটা থাকে মানুষ। এটা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূল, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূল, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এরে ভাই, ওদিকে শুনি যা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এই যে তুমারে সালাম দিলাম, সালামর কিতা আদব কায়দা ইতা কিছু জানো না নি? থুড়া ইম্পর্টেন্ট কাম আছলো, ওটার লাগি। না রে ভাই, ইতা মানুষে কিছু সালাম উলাম ইতা কিছু দিও, বুঝছো না নি? এখানে দিলে একটা সওয়াব পাওয়া যায়, মানে ইতা দিলে একটা আল্লাহ একটা খুশ অইন, বুঝছো না নি? মানে ইতা একটা মনে করো খারাপ জিনিস। মানে একজন মনে করো মুরব্বী মানুষ যাইতে একটা সালাম দিতে, ইতা কিছু আর কি থুড়া আদব কায়দা থুড়া জানা লাগে। আপনে কিন্তু ইটা বেশ বড় ভুল কররা। আচ্ছা, কই দিতে আপনে যাইন গিয়া, আমি আমার কামে যাই। মাদানি মোল্লা আমারে জ্ঞান দেওয়াত আইছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আছইন ভালা? জি, ভালা আছি। আপনার খবর সবর কিতা? ভালা ফুয়া দেখা যার আছে। জি। তে আমি বুঝাই মাদ্রাসার কামর লাগি আর কি থুড়া আর কি সাহায্যর লাগি আইছি। জি। তে আপনার আর কি যতখান সম্ভব অয় অতখান থুড়া আর কি আমরারে সাহায্য করইন। জি, জি। একটা মিনিট। কি লেখা করা আছে? আল্লাহ বাস্তে তাকাতে থুড়া সাহায্য করইন। জি, জি। 20 টেকা ইগু আছে? মাশাআল্লাহ, ইনশাআল্লাহ। জি ভাই। নেই। বিসমিল্লাহির রহমানির রহিম। আল্লাহ বাঁচাইয়া রাখুক তোমার। আমরার লাগিন দোয়া করবা। ইনশাআল্লাহ, জি ভাই, 100 বার দোয়া করমু। আল্লাহ বাঁচাইয়া রাখুক বাবা তোমারে। আইছি। জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মদ, লা ইলাহা ইল্লাল্লাহ। ওই ঘরো কেউ আছো নি বা? ওই ঘরো কেউ আছো নি বা? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আছইন ভালা? ওয়ালাইকুম আসসালাম। কই থাকি আপনে? আমি আইছি উজাই মাদ্রাসা থাকিয়া। হ্যাঁ, তে আমার কিতা করা? জি না, আইছি থুড়া সাহায্যর লাগিয়া। সাহায্য? জি অয়। কোন জাগা? ও তোমার হুজাই থাকিয়া, ওই যে হুজাই মাদ্রাসা তো চিনতেন না? হ্যাঁ। ও হুজাই মাদ্রাসা থাকি আইছি থুড়া সাহায্যর লাগিয়া। আপনার নাম অইলো গিয়া তোমার শাহিদ আহমদ। মাশাআল্লাহ, বড় সুন্দর। জি। বিয়া করিলাইছো তুমি? জি না, ইনশাআল্লাহ বিয়া শাদী কিছু করছি। তুমি নেনাইন চুরি করাত আইছো নি না মাদ্রাসাত? জি না, মাদ্রাসা থাকি আইছি। আমার লগে ওই যে এখন আপনি এখানোর মাঝে মাদ্রাসার আর কি, নাম সব কিছু আছে, আপনে দেখিলেন। আপনে তো ই নাম তো মনে হয় দেখছইন, আপনে নামটা দেখিলেন। খুব ভালা কথা, সুন্দর। যে আইছি আর কি থুড়া সাহায্য লাগিয়া, আপনার যতখান সম্ভব অয় অতখান থুড়া সাহায্য করবা। আল্লাহর নামে তো সাহায্য করতাম আসলাম। জি। আমার ফুয়া এগু গেল কামো, তার গেছে টেকা পয়সা আছে। আমার গেছে খুব বড় দান পাইবা। জি, ইনশাআল্লাহ। থুড়া বার চাইতে লাগবো। ইনশাআল্লাহ, জি। হ্যাঁ, বুঝলেন? জি, জি। থুড়া 10-15 মিনিট বার চাইতে লাগবো। ইনশাআল্লাহ, জি, বার। আচ্ছা। আচ্ছা, সবটা তো দেখছি। আচ্ছা, থুড়া উবো, আমি চেয়ার খানটা লইয়া আই। জি, জি। আমার ফুয়া এগু কামো গেছে, জানি না। জি। থুড়া বও, আমি চেয়ার খান লই, কোনো বও। যাইও না কোনো বার। জি, জি। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আমার ভালা মানষর ফুয়া কুনবায় গেছে। গাইলাইতাম পারি না, আমার বেকার কষ্ট করতে রে। বও, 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 বও। জি না, আচ্ছা, ওই আপনে বুঝতে না নি? আপনে বললে, আপনে যদি আচ্ছা, আচ্ছা। মামা না। আপনে বেকার কষ্ট করতে রে। ধরেন আপনার। বিসমিল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদ। বান্দা! গুলামর ফুয়া কানো গেছে জানি না। আল্লাহ জানইন। এগিয়ে আমারে খুব জ্বালাইয়া খাইলো। অনো কতগু ইট অনো থুয়া, হে নের না। কও চাইন বা। বুড়া মানুষে কিলা কাম করতাম। বুঝছো? আর আমার ইটা তুবলা, তুবলা সারা। ও কটা, কটা কাটল খায় আর। আমার সরর ফুয়া কানো গেল? বুড়া মানুষ বা, কষ্ট ওটা তোরা সাহায্য করি না। আছে বাবা, জিনিস আছে, বুড়া মানুষ বেকার কষ্ট ওটা, আমি তোরা না, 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 না। জি না, জি না, জি না, আছে, আপনি তোরা রেস্ট লইন, তোরা রেস্ট লইন, তোরা রেস্ট লইন। আমি আস্তে আস্তে দোকান দোকান করি যাই। তে আমি বই, তে তুমি আনো না নি? জি, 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 জি। পাও আপনি আছে, রেস্ট লইন, লড়িতাম পারি আমি। সাহায্য করলে আল্লাহর মানে কিছুই না। বইন, আপনি বইন। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহু রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বুড়া বেটা জন রে বা, একবারে দিকে একবার তো নাই পড়ি গেছে, তাও কাম কাজ করতা। মায়া লাগে রে বা, কই তোরা সাহায্য করি, আল্লাহ ভালা করবা। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। ওই বন্ধু, দেওয়া নাই তো, ওখান তো আনিয়া থইছি, ওই না নিবি। বাক্কা বালা কাম করে দিছে। না বা, আল্লাহ ভালা করবা, কই আপনি বুড়া মানুষ, কত কষ্ট ওটা যখন কই দোকান টুকান আনিয়া রাখি, আপনার হেল্প হইব। আচ্ছা। আচ্ছা, যাই হোক, তোরা সাহায্য করছি। আমার ফুয়া এগু কানো গেছে, তার কাছে পয়সা বুঝছো নি? জি। হ্যাঁ। একটা আরেকটা কাম করতে পারবাই। কই না। ও আমার ঝাড়ু ওখানে মার, তোরা ঝাড়ু মারবার আসলে। জি। হ্যাঁ, বুড়া মানুষ নইতাম পারি না। জি। আমি হুরন এখন লইয়া আই। জি। ও ঝাড়ু ওখান তোরা মারিয়া দিতা। জি, আচ্ছা, হইব। আচ্ছা। তোরা উবো, আমি ঝাড়ু লইয়া আই। আজ লাইন পাই, তান গেছ থাকি কাম লইতাম। ঝাড়ু খানো। লা ইলাহা ইল্লাল্লাহ। ধরো না, ওখানটা মারি দাও। জি। কোনটা মারতা? ও বাজি খালি জাস্ট ওখান। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা। সুন্দর করিয়া মারিও তে, জোয়ান মানুষ, আমি নইতাম পারি না। জি, জি, জি। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ওখানে মারিও, ওখানে, ও যাবা তো। জি, জি, জি। আমি হরি যাই, মারো। জি। তে আর ইখান তুই বা জায়গা পাই। সুন্দর করিয়া মারো তুইও। জি। আলা বেটা বেটা বড় আর আমি, তে আমারে দিয়া খালি কাম করার কিছু নেই। যাই হোক, ইটা আল্লাহর কাম, নেকি করিবা, তা চিন্তা নাই। লা ইলাহা ইল্লাল্লাহ। বড় সুন্দর কাম করতে জানো বা তুমি। তুমি তো বাক্কা সুন্দর কাম জানো বা। জি না, ইটা তুরাতুরি আমরা মাদ্রাসাত কাম করবো, তারা ইটা দিয়া আছে তুরাতুরি জানা। তারা কিন্তু তুমি লেটে বিয়া করছো। জি। আচ্ছা, বালা, বালা। করো, করো। ও, তোরা আটাইয়া করিও, বুঝছো নি? জি। কিতা করো, বেটি নাই। জি, ইটা করি আইবার আছে, মানে মাদ্রাসাত আমরা তোরা উড়াউড়ি আছে না। না, মনে মনে কেমন গুছা করতা? জি না, জি না, জি না। জি, আপনার কাম হয়ে গেছে, বুঝছেন? ও, আচ্ছা, খুব সুন্দর কাম করতে। জি। দেখি, ঝাড়ু খান তুই দেও। জি। আচ্ছা, উঠবো। টাকা পয়সা তো আমার ফুয়ার গেছে, বুঝছো নি? জি। তুমি তো বা কাম বালা পারো, জি। সুন্দর করে কাম করছো। জি। সালফা দিলে হইব না। জি না, আমি অত আর কি দূর হইতে গিয়ে এখানে বুঝে থাকি, এটা আপনি ছাগল দিন না, আপনি আমার টাকা পয়সা দিলেন। আচ্ছা, এখন তো আমার ফুয়া ঘরো নাই। জি। টাকা 5 টাকা নেও ধরো। লাইতে কিতা কইন, আপনি তো, এটা তো টাকা পয়সা। আল্লাহর কামো যে যত পাও অত লইলিতায়। জি না, আপনি তো ঠিকই আর টাকা পয়সা আলা মানুষ। এটা আপনি বালা কথা, এখন তো এখন টাকা আল্লাহর কামো অত মাতইন না, যেগুন পাইছো ওগুন লইয়া যাও। জি না, আপনি এখন যখন টাকা 2000। এই বেটা, আমি মুরব্বি মানুষ, তোর লগে কত আছে, যা, ওগুন লইয়া যা বেটা, যা। জি না, জি না, আপনি এটা বালা কথা না, অত টাকা যা, যা, তোর গাড়ি বস্তা ধর, লো, ধর, আছে আলা মানুষ দেখা যার আপনার, আছে আলা মানুষ দেখা যার, ধর, যা, যা, বিদায় লো। এনে বেটা, উপরে উঠি যাইতে রে খানে, যা, বিদায় লো। না। যা। আল্লাহ মারো, আমার বাড়ি থেকে মারো। যা। আও চাইন বা, আইন না মানুষ আর জাগাতে মানুষের নামে খালি লুটা থাকে মানুষ। এটা। আমার বুড়া হারামি বেটা, বেটা আমার টাকা 5 টাকা দিছে। হইছে, হইছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তোমার মুখে কেন তো আনলে কেন? জি না, ওই ভাই, আমার নাম ওই যে তোর আমরা আইছি, আমি বাটা দূরে থাকি, ওই তোমার বুঝাই মারে, সাথে কিন্তু কিছু না। হ্যাঁ। আমি আইলাম মোবাইলে তোমার উপরে তোরা চান্দা তুলার লাগি। জি। তে আমার বেটা আর কি কাম করাইলা, ঠিক আছে। লাস্ট টাইমে আমার টাকা 5 টাকা দিয়া যা, ভিডিও দিতা করলা, এটা মাতিয়া লাভ নাই। লাস্টে আমারে দেখাইয়া বুকাইয়া রে বা খেদাই দিলা। বেটারে চিনইন তুই? গুলামর ফুয়ারে আরো বেন্দা বেন্দা কইয়া ডাকিছইন, বুঝছইন না? ও, জি ও। আচ্ছা, আচ্ছা, ও, ও তো নিমক হারাম বেটা রে বা, আমারে সারাটাই দিন। শোনো, আমরা মাতগু শেষ করিয়া দিই। আমারে কাম করা বেটা ওলা কবি, বুঝছইন? জি ও। এ বেটা আমরা গাঁও, আর কি, গাঁও ইখান শেষ করি ফালাইছে। এ বেটা আছে আলা বুঝা যায়, বড় আদবে বুঝা যায়, বুঝছইন না? না, না, এই বেটা ওলা কবি। আমারে ও দেখো না, টেকা 5 টেকা দিয়া আমারে ঠেলে দেখে রে বা, বড় তুমি চলো, আমরা লগে চলো, আমরা মাতগু শেষ করিয়া দিই। জি। এই যে বন্ধ করো। হ্যাঁ। চিন্তা করলি বা? ও বা। ও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ও, বড় চাচার বাড়ি যাইতাম, চলো। বড় চাচার বাড়ি, কিতা? ও, মেসাব লগে বলে তোরা বদতমিজি করলি, কাম করাইয়া বিলে 5 টেকা গু দিয়া বিলে টাকায় টাকায় জো বদতমিজি করছেন। আছে নি মেসাব? জি, ও, জি, চলো, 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 চলো। চলো, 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 চলো। না, না, তুমি হাত মারতা, এবার বুঝতে না নি, কথা। তুমি সারাদিন কাম করে টেকা করি মাথায় দিলা। তোরা দূরে জানতে মাতি। আমরা এক মাত কই। গাঁওত আমরা দেখো এক মেসাব আইছইন, তাও হুদাই ঠিক আছে। তুমি তানে কাম করাইলা, তাইন আইয়া কইলা, তুমি আবার ওখানো কইছো, বলেন, তোরা বেশ পাইবা তুমি। তানে লাস্টে তুমি কাম করাইছো 7 দিন, করাইয়া 3টা 4টার সময় তাইন যাইতা, তুমি তানে 5 টেকা এগু দিয়া, ইটা কইছো আমরা গাঁও দিলাম, মেসাব বাবা, ইটা হইতো না। বা, আমরা গাঁও দিয়া না, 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 মানুষ না, মানুষ। এই তো বেশি মাতিস না, আমার হাত না, না। গাঁওর মানুষ। শুনো, গাঁওর মানুষ যেহেতু যে তার আরে আমরা সবে কই যে যত করো তুমি বাদ হইলেও গাঁওর মানুষ হিসাবে তোমার চাচা চাচা ডাকি আমরা। আমার হান্দো হাত দিয়া আছে। না, না। আরে তোমার মেসাবরে তুমি ইজ্জত দিতে না, তো তুমি আমরা মেসাবরে তুমি কিতা ইজ্জত দিবায়? তে তো তোমার আমরা কি আরে ভাই, তোমার না, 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 না। কিতা